ติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดด หน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ตอนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็น ฝ่าฟันตุ๊กข์เข็ญ ต่อไปไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟัง ฟังรายก๋านธรรมะเบิกบานต๋อน6 โมงเจ๊า ฟังธรรมปื๊นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศีลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ อนุรักษ์ของเก่าล้านนาก่อนกี้ หื้อลูกหลานเฮาตี้เกิดมาจ้วยกั๋นฮักษาของดีเก่าเกื้อ ได้อยู่กู้ถิ่นล้านนา ฟังธรรมแล้วผ่องแผ้วจิตใจ๋ เหมือนปลาอยู่ในนาตี้นั้นน้ำ เหมือนไม้สะหลีอันมีไม้กำ เหมือนเสืออยู่ถ้ำดงดอยขุนเขา สุขของมนุษย์ยิ่งใจ๋หมู่เฮา สุขตี้ได้เอาธรรมะห่มตุ้ม ใจ๋คนใดมีธรรมห่อหุ้ม ใจ๋คนนั้นจุ่มใจ๋บาน เหมือนอยู่วิมานเวียงวังจั๊นแก้ว บ่มีไหนเต้าแล้วหนอ ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม ตี้ปรึกษาเจ้าคณะภาค 7 พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณเจ้าคณะจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายก๋านมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจื้อเจิญเจริญปอน ญาติโยมตังหลายตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังรัสธรรมเตสนา เตโจ ยาโม ลำดับมาแถมแล้วเน่อเจ้า ขอเจิญฝูงศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ราตรียารุ่งแล้ว ก็เตโจก็จึงมาบอกหื้อแก่น้องแก้วจันตาว่า ดูราจันตาเหย น้องนาเอา เจ้าจุ่งแต่งหางเข้าห่อถงปา เฮาจักไปแสวงหาตี้ใหม่ วันวาก็ได้มาบ่หลาย ได้งัวควายเป็ดไก่ วันนี้จักเอาใหม่แถมกำ นามนั้นนะ นามนั้นนะ ยามนั้นนางก็มาแต่งดา ห่อเข้าแล้วก็ไปต๋ามเจ้าผัวขวัญ ไปปะหันยังหนองกว้าง เป๋นต้าตั้งสากร ปูป๋าซ่อนเป๋นหมู่ กุ้งนิ้วหนูอยู่ป้อมปูหอย ต๋ามเฟยหย่อยลุ่มน้ำบัวจามจ้ำจังก้อน ดอกป้านซ่อนผักบุ้ง ผักส้มกุ่มและปูมป๋า ผักตบชวา ผักแว่น นกบินแล่นไปมา ฝูงหมู่ก๋าอยู่น้ำ ก๋า ก๋าใจ๋ซ้ำดำไกล นกซ่อนไหลไกลตี้ นกเป็ดรี่อยู่ฮิมหนอง หมู่ป๋ากอง ป๋าหลาด ป๋าสวาด จะโด ป๋าโกหัว แอบอ่าง ตังป๋าคาง และป๋ามัน ป๋านวลจันทร์ และป๋าบึกวิดวิ และป๋าปีกวิดเว้นฝีกไปมา ฝูงแมงงาเนียง นิวเนียง ป๋าเหยียนเกี่ยวในดิน แอ่วเซาะกิ๋นลุ่มน้ำ ลอยละเลื่อนล้ำไปมา ในฐานะตี้นี้นาเป๋นสถานตี้พญานาคเกยมาอาบละเล่น บ่ว่างเว้นสักวัน ส่วนอันว่าเตโจผัวขวัญกับเมียมันจันตา ก็เอากั๋นจะใจ๋ว่าหื้อไปเซาะหาเอายังกาบไม้มาแป๋งตางขะโจ้ใหญ่จักหะวัง วันนี้ล่างว่าจักสมหวัง ได้หาหนองวังใหญ่กว้าง สองเฮาจักผลัดเปลี่ยนกั๋นหาวิดน้ำกั๋นอิดเสียก่อน ก้อยย่างเอาแหง น้ำก็ล่างว่าแห้งหอดขึ้นดินแลกา ว่าอั้นตาตา ในกาละยามนั้นนา ส่วนเจ้าเตโจหน่อไท้รีบเก็บเอายังกาบไม้ กันว่าได้มาแล้วก็ฟั่งฮีบเอามา วิดหาน้ำได้สองสามกำ จึงเหลียวถามน้องแก้วว่าแห้งพ่องแล้วแลกานาง ส่วนจอมคิงบางนางจันตา จึงมีกำจ๋าต้านตอบว่า น้องหันยอบลงไปน้อยนึ่งแล้วนา ส่วนผัวแก้วเตโจบ่ปาโลในใจ๋ จึงเอิ้นไปโดยกำว่า ข้าใจ๋มาเปลี่ยนตั๋วข้า จักนั่งท่างมเอา นางจันตาเล่านาฏน้องก็บ่จมฟ้องสันใด จึงลงไปหาน้ำไวบ่จ๊านางหนอละ บ่เหลือกำอดเยียะกระตำ รีบหาน้ำอิดอ่อนล้ำเหลือหลาย เหือใครยายแถวถัง นางก็บ่ว่ากำสังสักสิ่ง แล้วจึงเอิ้นเหลวจ๋าว่า จักดาแห้งแล้วกาปี้เหย ส่วนเจ้าเตโจเลยบอกเมียแก้วว่า แห้งลงนักแล้วนักหนา จอมโสภาตี้ฮัก จุ่งวิดนักหาเอา อดบรรเตาขันตีเต๊อะเน่อนางเหย ยามเมื่อนั้นนางจันตาน้องไทยก็ฟั่งหาใจ๋ใจ๋ เปียวแดดดำไหม้ก๋ายา นางก้มหน้าหลับต๋า รีบเร่งดาหาน้ำ ตุ๊กข์ยากลำเหน็ดซึ่งเหนื่อยเจ็บป่วยเมื่อยตั๋วก๋าย สองแขนนายจักดาหล่อน อิดเหนื่อยอ่อนเหลืองแห้ง อดใจ๋แข็งบ่ปาก โดยกุศลวิบากแห่งจันตา ยามนั้นนา กานาคานาคตั๋ววิเศษ ฮู้ต้นเหตุแห่งสองรา จึงบุบุญออกมาปั้งคัง แล้วกล่าวอ้างเจียรจาว่า นางหาน้ำอยู่สันนี้ หนองน้ำนี้เป๋นของแห่งเฮา ปกปักฮักษาตึงวันมา เกยอาบเล่นบ่ว่างเว้นสักวัน ดังตั๋วแห่งเฮาหันนี้ไส้ เมื่อใดแลมันจักแห้ง นางมาหา 3 ปี๋ 4 แล้งก็แล้ว มันก็บ่ฮอดแห้งเขินดิน สูมาเซาะหากิ๋นอยู่สังตี้นี่ ว่าอั้น ยามนั้น นางจึงกล่าวจี๊แก่นาคาว่า ดูราพญานาค ข้านี้มาหาน้ำเอาปูเอาป๋า หาตังเงินคำข้าและเจ้า มาหาตั้งแต่เจ๊าเถิงขวาย ตั้งแต่ยามงายเถิงค่ำ อิดอ่อนล้ำเหลือแฮง หวังได้แก้วแสงมีก้า เป๋นต้นว่าเงินและคำ อันมีหนานำในหนองน้ำตี้นี้แลว่าอั้น ยามนั้นพญานาคจึงกล่าวว่า ดูรานางเหย อันว่าเงินคำและปูป๋า มันบ่ได้มาอยู่ในหนองนี้ นางมาหาสันนี้ หากจักเก่ากี่หมดแห่งบ่ได้ นางญิงแป๋งถวายตอบแก่พญานาคว่า เถิงจักง่ายและยากก็หากข้าจักอดเอา เต๋มว่าหนักเบาสันใดก็ต้องสู้ ดาตังได้ฮู้ก็ยังดี จักมีและบ่มี ขอหาหื้อแห่ง เถิง 3 ปี๋ 4 แล้งก็จักลองดู เจือจ๋ำดูแลว่าอั้น ตัสมิงคะเน ในขณะยามนั้น พญานาคเจ้าก็ฮู้แจ้งแห่งกรรมวิบากแห่งสองเขา จึงเอาเงินและคำมาปันแก่สองเจ้า ว่าเงินคำนี้เล่า สองเจ้าจุ่งนำไปหื้อมีโจคชัยลาภ จุ่งเอากั๋น หาบเต๋มแฮงเต๊อะ ว่าอั้นแล้วก็เอากั๋นหาบเอาเงินคำมาสู่บ้านแห่งต๋นมานักหนา ก็มีว่านั้นแลนา ตกเถิงมาบันลุนรุ่งเจ๊า เตโจและนางจันตาก็มาอู้ปึกษากั๋นแล้วเอาคำปันนั้นนา ปิ๊กไปส่งสายแก่ป้อแม่นายเศรษฐี ไขต๋ามกำมีน้อมไว้ว่าสองข้าลูกไท้บ่เหลือกำ ขอเอาคำปิ๊กมาส่งคืนแก่สองป้อแม่สองเฒ่า เหตุจันตาเมียแห่งข้าเจ้า นางน้องเนาดีเหมือนใจ๋ ข้าจักเยียะอันใด นางก็ต๋ามใจ๋กู้อย่าง นางบ่ได้ขัดขืนกำแห่งข้า จึงอยู่ตวยกั๋นจอบสู่อภิรมย์อยู่เจยบ้าน อันก๋านผิดเถียงกั๋นจ๋มซ้ำก็บ่ลางเกยมี ข้าบ่จ้างเยียะได้ดีเสียแล้ว จึงเอาคำปันนึ่งนี้แล้วมาคืนว่าอั้น ยามนั้นเศรษฐีสองเฒ่าได้ยินลูกเต้าตังสองมาต้อนป๋องกล่าวแทง จึงย้อยแย้มใค่หัว ว่าดูราเจ้าผัวนายเมีย ตั้งแต่กาละนี้ไปเมื่อหน้า หื้อสองลูกหล้าจุ่งฮักแปงกั๋น อย่าตัดบันบันขว้างละ ใจ๋เป๋นพระอยู่ฮักษาศีล อย่าได้นับกิ๋นนับอยู่ จุ่งเฮียนฮู้ศีลธรรม อย่ากระตำกรรมบาปกล้า อย่าค่ำฆ่าสัตว์และคน อย่าเป๋นโจรลักไล่ อย่าเล่นจู๊ไม้มายา อย่ากล่าวมุสาลวงหลอก เป๋นคนวอกใจ๋วาย อย่าดื่มน้ำเมรัยน้ำเหล้า หื้อสองเจ้ามีสัจจะ ได้มีมานะอดกลั้น อย่าหื้อสะบั้นขาดปูดลง ป้อแม่นี้ขอปงปันยังคำปันก้อนนี้คืนแก่เจ้าหื้อเป๋นของควร หื้อแก่จอมตันลูกเต้า ขอลูกเจ้าสืบไปนานเถิงลูกหลานไปหน้า แถมตังงัวควายจ๊างม้ามอบอับกว่าสู่ลูกสองหล้า ตังไฮ่นาขอบคัน หื้อแก่สองเจืองจันทร์ สืบไปนานอย่าตกผ่านถอยจ๊า เถิงไปหน้าจ๋ำเริญไปแด่ทรา กันเศรษฐีปงปันมอบแล้ว จึงจะสั่งหื้อลูกแก้วสองขา ว่ากันป้อแม่มรณาก้าอาจก้อย หื้อลูกน้อยตังสอง จุ่งเอากั๋นมาปองส่งสก๋านเลิกซากเน่า หื้อแต่งดาเครื่องบริโภคตานตอดอุทิศนาบุญ ไปรอดเถิงต๋นปิต๋ามารดา อันมรณาล่วงแล้ว ส่วนสิ่งทรัพย์อันเหลือขอมอบแก่สองเขือลูกเต้า หื้อได้สืบแตนเฮือนหลังเก่าเต๊อะเน่อลูก ว่าอั้นก็มีวันนั้นแลนา ตี้นั้นนาง ตี้นั้นนา มูลศรัทธาตังหลาย จุ่งฟังนิยายสืบต่อ ติดต๋ามบาทข้อนิยายธรรม อย่ามีใจ๋ดำก๋ำเศร้า อันเป๋นหนตางเข้าสู่อบาย แดนอสุรกายและเปรต ทะลงตุ๊กขเวทเวทนา บัดนี้นา จักเหลือจาต้องเหตุ สหายเปรตยาโม และนางมาริกา ผู้มีใจ๋โมหะเกลียดกล้า ยามเมื่อนางกลับมาจากกาด ส่วนยาโมตั๋วต๋นผัว จึงโอกาสจะกล่าวหื้อนางฮู้ข่าวกำดี ว่าป้อเศรษฐีสองเฒ่าเป๋นเจ้าเก่าแห่งเฮามา ได้หันกู้แห่งเฮาตุ๊กข์ขาดลำบาก ด้วยอันเป๋นปากเป๋นเสียง สันตะสัตตะสำเนียงโจ๋มซาม จ้างผิดหาดหามเดือดบาน สองเฒ่าป้อแม่ขี้ค้านได้ยิน ใคร่หื้อเฮาดักกิ๋นดักอยู่ต้าน จึงได้มาสู่เกหา เอานิคาคำมาจ่ายจ้าง โดยกำอ้างไปหลาย จักว่าจักแถมงัวควาย จ๊างม้าตังผืนผ้าครัวใบ หื้อสองเฮาอดใจ๋อดปาก เพราะอยู่ตุ๊กข์ยากกับกั๋น อย่าผิดเถียงเดือดนั้นเหมือนก่อน หื้อละผ่อนเบาลง ป้อแม่เศรษฐีจึงมอบปงเอาคำไว้ หื้ออดกลั้นได้นานได้ 7 วัน กั๋นถ้าเอากั๋นอดบ่ได้ คำข้าดวงใสก้อนนี้ อย่าดักลี้เก็บอำ จุ่งหื้อนำไปปิ๊กคืนเล่า ส่งคืนเก่าเดิมอ่อน ว่ากูนี้ใคร่สอนใคร่สั่ง หื้อลูกน้อยดีดังบุตรา ตั้งอยู่ในศรัทธายังเจื้อ อย่าอยู่เบื่อผิดเถียงกั๋นว่าอั้น ตี้นั้นนางมาริกาใคร่ฮู้แน่ ว่ากั๋นมีแต๊ดังกำจ๋า จุ่งเอาคำนั้นนา มาหื้อดูหื้อผ่อก่อน บ่ถ้าซุกซ่อนไว้คนเดียว ส่วนยาโมจึงจะเลี้ยวบอกน้องว่าอยู่ในห้องนอนใน ขอกิ๋นข้าวหงายก่อนเต๊อะน้อง ปี้จักเอาออกจากห้องมาหื้อนางหัน คะแนมว่าเฮาสองปี้น้องอย่าได้ผิดเถียงทองแถมซ้ำกั๋นฝ่ายใด เหลือล้ำก็หื้อฝ่ายนึ่งอดเอา แม่นกำนักเบาประหลาด จุ่งอนุญาตอภัย นางมาริกาไม่หมาดฮ้ายขนาดเหลือใจ๋ จ๋ากำใดฮ้องด่า ว่าห้าเหยห้า สันดานหมา ไปอู้กับหมาปูนเต๊อะ คนสังง่าวเซอะอยู่ตังวัน จ๋ากำใดฮ้องด่าว่าห้าเหยห้า สันดานหมา ไปอู้กับหมาปูนเต๊อะ คนสังง่าวเซอะอยู่ตึงวัน จักหื้อกุ้มกั๋นได้ 7 วัน บึดนึ่งว่าบ่หื้อผิดเถียงกั๋นแถมซ้ำ มาอู้อย่างอั้นใผในจักฟังตาน เป๋นแต่มันจาดง่าวมาฮู้ข่าว ได้เงินคำปอยมาจากกำแดกยอ เป๋นกำเจ้นป้อมึงกา ตี้นั้น นั้น ยาโมต๋นเป๋นผัวก็มีโมโหเกลียดกล้า จึงด่าตอบต้านางมาริกา ว่ามึงนั้นนาง่าวเซอะ กำอู้ดีมีปะเลอะ มึงบ่จ้างอู้ไข เอาแต่กำในใจ๋กระสวก มาจะอู้อวดตั๋วดี ต้านเป๋นเศรษฐีด้วยเจตนาดี อ่วงของใคร่หื้อปี้น้องสองดา อยู่ด้วยกั๋นมาราบรื่น ตุ๊กข์เมื่อจื้นเจยบาน สุขสำราญไว้หมองขี จึงเอาคำดีมาจ้างหื้อ บ่ได้ซื้อหากปันหื้อบ่ได้ ต้านมาจ้างญิงใจ๋ บ่หื้อผิดกั๋น อดไว้ 7 วันบ่ได้ ต้านเอาหื้อง่ายจ่ายใจ๊ ตั๋วมึงบ่ได้ยินดี แม่ญิงหมองขีใจ๋ถอย จึงเป๋นบ่าหอยบ่าน้อย ดังนี้แลมึงเหย ปานดั่งนางมาริกาผู้เป๋นเมีย แป๋งต๋าเพลียอุพริ มันนี้ทะลิใจ๋บาป ซ้ำจ๋ากำหยาบเหลือแหง ว่ากูนี้หัวแข็งใจ๋กล้า บ่น้อมหน้าแก่คนใด บ่ถ้ามีใผมาจังมากล่าวอ้างเหลือหลาย มาเตื่อมแถมหัวควายมาจ้าง กูนี้บ่อ้างเจื้อฟังมัน คนขี้คร้านได้ยินเขาผิดกั๋นก็เอามือ ตื้อ ตื้อตันหูสองข้าง บ่ถ้าเอาคำมาจ่ายจ้าง กูนี้บ่อ้างยินดี เขานี้เป๋นเศรษฐีมูลมั่ง ดังกูนี้เปียบจาดอ้างมากิ๋นขี้ กั๋นปะหันใส่ขี้ กั๋นบ่เหลียก็ดี ยาโมและนางมาริกาสองผัวเมียเขาถมเถียผิดเถียงกั๋น ตั้งแต่เจ๊ายันเถิงควายเข้างาย ก็บ่ได้ฮากเลือดแจ้งด่าเดือดไปมา กั๋นอิดหิวก็เลิกลากั๋น ต่างคนก็ต่างหนีออกแอ่วไปซวกแสวบ้านตกวันออก ขังคอกได้ ขังคอกได้หนเหนือสันนี้ก็มีแล กั๋นเถิงวันลุนรุ่งเจ๊า ส่วนยาโมต๋นผัวจึงเอาคำก้าจ้างไปส่งคืนแก่เศรษฐี 2 เท่าเล่าไขแต่เก่า ต๋ามอันมีหื้อแก่เศรษฐี 2 เท่าได้ฮู้จุประก๋าน แล้วก็หล่นลานเดินมอดไหม้ หาของอันใดจะกิ๋นก็บ่ได้ จึงแอ่วไปขอกิ๋นข้าวกับบ้านเหนือเฮือนใต้มากิ๋น ใจ๋เมาวินเดือดไหม้ปันบ่า มานั่งกึ๊ดแต่ในใจ๋ บ่จักไปแอ่วหาเตโจเสี่ยวบัดเดี่ยว เดี๋ยวนี้เขาอยู่ตางใด มันจักไปขอกิ๋นข้าวเหมือนดังข้ายาโมกนี้เก่าจา กั๋นยาโมกคะนิงใจ๋สันนี้แล้วก็ลงจากเฮือนไป นั้นสะร่ำก็พร่ำว่าไปเถิงเฮือนเศรษฐีหันวิธี หนตางใหม่หันคุ้มใหญ่ห่อใจ๋ ซ้ำกึ๊ดใจ๋หาเสี่ยวว่าบัดเดี่ยว ว่าบัดเดี่ยว เดี๋ยวนี้อยู่ตางใด เดินเลียบไปตางหน้า แล้วนั่งท่าอยู่ฮิมประตู๋ ต๋าเลียบเล็งดู ตี้คุ้มใหญ่หากบ่ใจ้บ้านเตโจ สังมาใหญ่โตปูนอี้ เมื่อก่อนกี้เป๋นตูบมุงคา สัตต๋าบ่ไปมาตี้ถ้อย ก็หันสาวน้อยญิงราม มีรูปงามยิ่งล้ำ ออกมาตักน้ำตี้ฮิมประตู๋บ้านป้อเศรษฐี ยาโมจึงถามกำดีตี้ถ้อยว่า นางนาฏน้อยคนงาม บ่ดูราญิงงาม ข้าขอถามสักกำเต๊อะเจ้า แต่ก่อนสหายเก่าเสี่ยวข้า มันจื้อว่าหนุ่มเนา เตโจ บัดนี้ยาโม คือว่าตั๋วข้าบ่ได้หันหน้าเมินมา แต่ก่อนเขาเกยอยู่ตั๊ดตี้นี่ บัดเดี๋ยวนี้ป้อยไปอยู่ตางใดจา ยามนั้นนางหนุ่มน้อยนงไว จึงผาสะไหล่ตอบต้านว่า ต๋นต้านลุกตี้ได้มา ผ่อดูกาผ่อนพา ก็มาปู๊ดขาดหนังขาดนาลุยลาย ร้อยว่าเป๋นใจ๋เจ้ายาโม อันเป๋นเสี่ยวแห่งเตโจต้านเจ้า ขอเจิญเข้ามาสู่ภายใน เตโจเจ้าบ้านนั่งอยู่บนเฮือนปู๊นแลนา ยามนั้นยาโมรีบเอาตั๋วขึ้นเฮือนไป โดยมีใจ๋ผันยานก้อย อู้ฟู่อู้จ๋าปากตัน มอบแมบอยู่ฮิมจาน เมื่อก่อนนั้นก็ตุ๊กข์ผ่านลำบากเสมอกั๋นตุ๊กสิ่ง บ่านี้เจ้าเตโจยิ่งกลับได้เป๋นดี มั่งมูลเป๋นเศรษฐีตุ้นเต๊า เข้าของมากเล่าเงินทอง สัมปติก๋องก็มวลมากนี้จา ตัสมิง คะเน ในขณะยามนั้น เตโจเศรษฐีใหม่ สัตตาหันใส่ยาโม เสี่ยวเก่าแห่งต๋นนั่งมอบแมบอยู่ก๋างจาน จึงลุกมาปันฟั่งเฝ้า ก๋ำเอาแขนเสี่ยวจื้อว่ายาโม เข้าไปนั่งอยู่ตี้เดียวกั๋นสองสหาย จื้นจมกั๋นมากนัก จึงนำอาหารอันประณีตมาเลี้ยงยาโม เอากั๋นหนัวมากนัก ยามนั้นเจ้าเตโจสหาย จึงกล่าวขยายความแต่เก๊า อันต๋นได้มั่งเต้าเป๋นดี ก๋ายเป๋นเศรษฐีบุญใหญ่ อันต๋นได้ อันต๋นและเมียได้กระตำมา ได้ปาจันตาเมียแก้วพาเข้าป่าแอ่วแสวงสอดล่าดงไพร ต๋ามดังเต้า ต๋ามดังต๋นไปจุแห่ง ต๋ามฮิมแอ่งน้ำวังวน กันว่าเสี่ยวจักอดต๋นเหมือนดังข้า กับนางหนุ่มเนาจันตาไปปฏิบัติมานี้เล่า ยาโมเจ้าสหาย ก็จักสบายเหมือนดังข้าแต๊แลเสี่ยวเหย ส่วนว่ายาโมฟังกำจะกล่าวแห่งเสี่ยวเจ้าเตโจ ก็หันหนัวนะ ก็ยินหนัวในใจ๋ หวังจักได้เป๋นเศรษฐีมั่งมูลมีมากเต้า ยังสัมปติหลังเขาเหลือหลาย ต๋ามดังเตโจสหายบอกเล่า จึงอำลาเสี่ยวเก่าสหายคำ ยกตี๋นตำกลับคืนสู่ยังตี้อยู่เฮือนต๋น ฟั่งบอกนางต๋ามนมาริกาภริยาแห่งต๋นหื้อได้ฮู้จุประก๋านก็มีแลนา ปุณณติวเส ในวันลุนรุ่งเจ๊า ยาโมก็บอกหื้อน้องเนามาริกา ว่านางจุ่งแต่งดาเข้าห่อเสบียงตั้งต่ออาหาร เฮาจักไปสู่ลำธารหาดน้ำ เถิงแลงค่ำจักปิ๊กคืนมา จะแต่งดาไปก่อนกาและไก่ กันได้ปลาตั๋วใหญ่ เฮาจักจัดแบ่งไว้ไปขาย ต๋ามกำเตโจสหายบอกแก่ข้า หื้อนางจัดดาเอาไป ตังมีดพร้าเกี่ยวไก๋ เตียวไก๋ป่าเดินดง กูปี้จักสะปายถง ห่อเข้ามาริกาน้องเนาต๋ามไป กั๋นอิดอ่อนตี้ไหน ก็ยังอยู่หั้นก้อยบุบุญดัน ดังนางจันตา อดสหะไปหาป๋าก็กัง เถิงตี๋นดอยก้อยยอบยั้งเอาแฮง แล้วก้อยลงงมเอาแลนา ว่าอั้นกั๋นเถิงวันลุนรุ่งเจ๊า จะแต่งดาเข้าใส่ถง ก็เอากั๋นลงเฮือนไปใจ๊ใจ๊ เข้าป่าใหญ่ดงไพร เถิงตี้ไหนเป๋นป่า ก็เอานางล่าเตียวจร บุบุญโขขอนนอนต๋า เตียวด้านป่าเถาวัลย์เครือเขา วันเกาะหน่อง หนามเกี่ยวจ้องสะเลสะลำ หัวทิ่มต่ำโขแหย่ หนามจ้องผาปุดลุยลาย ผมสะใหญ่ยันยุง ตกแดกกุ้งยัวปัง เหื่อใค่หลั่งลงย้อย ยามนั้นนางน้อยมาริกาเกิดโกธา กำเกียดจ๋าสมเสียดบ่ปูนฟังว่า อาโหโอยหนอ ต๋ายกูต๋ายแลกา ปู่ผีห้าต๋ายผีวาย มึงเอากูมาก๋ายสังตี้นี่ กั๋นกูฮู้เสียอย่างอี้ กูตึงบ่ตวยมึงมา จักมาแอ่วเซาะปู๋ป๋า บ่ใจ้ก๋างโต้งก๋างนา มันจะมีป๋าสังมาอยู่ตี้นี่ ตางเส้นนี้บ่ใจ้หนตางคน กูนี้อดทนบ่ได้ เอากั๋นมาบุบุญคุ้มไม้ เกล้าผมกูเหี้ยลุยลาย เปื้อป๋าก่อป๋ากังนี่แล กั๋นหนตาง กั๋นหนตางดี โล่งเป่งลึง ตั๋วกูตึงบ่ว่าสัง เหื่อใค่ปุปัง หนามซ้ำมาจ่องหลังจ่องก้น เมื่อใดมันจะป๊นหนตาง ผีห้าต๋ายวาย ขอเสือมาขบหัวหื้อมึงต๋าย ปู่ห้ายาโมผีบ้า มึงสังมา บ่ตอบต๋าจ๋าโดยกำกู มึงสังมาดักอยู่คนเดียว นางมาริกา ก้มเกี่ยวเกียดกล้า ฮ้องเอิ้นด่ายาโม มันโกธามากลำก๋างป่ากำ คนเดียวกั๋นป๊นดงเขียว ป่าใหญ่ก็มาปะใส่ฝูงไก่ลวงลาย ตังงัวควายจ๊างม้าแอ่วสอดลา เป๋นหมู่เอากั๋นอยู่ก๋างไพร ส่วนยาโมมีใจ๋จื้นสู้ จึงฮ้องอู้เมียมันว่า สัตว์หลายพันมวลมาก ฝูงนี้หากเป๋นของเฮา สัตว์ฝูงนี้มัวเมา มาอยู่ป่าแอ่วสอดลา กิ๋นไก่มาริกา นางน้องจุ่งไปไล่ต้อน หื้อไปค่อนอยู่เฮือนเฮาเต๊อะน้องเหย ยามนั้นนางมาริกามันโกธาแต่เจ๊า แต่ยามกิ๋นเข้าสู่ เดินเข้าสู่ดงน้ำ เตียวมาต๋ามตางลง ได้ยินปู่ยาโมฮ้องเสียงส่งมา ว่าหื้อไล่สัตว์นานา เป็ดไก่ตังฝูงหมู่ใหญ่ งัวควายจ๊างม้าหลายไปสู่คอก อ้างว่าสัตว์ออกมาไกล หื้อไล่ต้อนไปสู่คอก จึงเร่งบอกว่า ดูรา นางเหย จุ่งเร่งไล่เลยเป็ดไก่ นางจุ่งไล่ฝูงงัวควาย จ๊างม้าล้นหลายหลาก สัตว์ฝูงนี้หากเป๋นของเฮา จึงหื้อเข้าเมือสู่บ้านเฮาเต๊อะ ว่าอั้นนา ส่วนนางมาริกาได้ยินกำจาผัวมาจ๋าซ้ำดังอั้น ความโขดก่อนนั้นบ่เบาบาง มาริกาน้องนางจึงเอิ้นด่าว่า ปู่ห้าผีจังไร กูตึงบ่ไปไล่ล่า บ่ใจ้ว่าเป๋นของป้อแม่ ฝูงสัตว์ป่าแต๊ๆ ดงดอน มันบ่ห่อนจักไปสู่เล้า มันบ่เข้าสู่คอกเก่าเมืองคน ปู่จาดสัตว์หน้าขน อู้กับหมากิ๋นขี้ อย่าอู้อย่างอี้ ปูนนาปูนาง่าวมึงเหย ว่าอั้น ยามนั้นฝูงสัตว์หลวงหลาย ตังงัวควายจ๊างม้า จึงไล่เข็นฆ่าเอาเขาขวิด สองผัวเมียแล่นวิดหนี อิดอ่อนหิวอ่อน แล่นหกข้ามม่อนดอยลง มาเถิงปงน้ำต้อง มาลอดห้องตี้หนองหลวง จึงบอกนางเมียมาริกา ว่าเอากั๋นมางม มาเอาแต่ป๋ากั้ง ยาโมลงงมบ่ยั้ง ได้แล้วเอายื่นหื้อนางมาริกา ว่าป๋าดุกอุยแงเงี้ยงหุย ตั๋วมันตุ้ยจี๋กิ๋นลำ ไปไปนาแถมสักกำ ก็ปะหันใส่ป๋าดุกอุยดุกดาน ว่าเป๋นป๋ากั้งขี้คร้าน นางอย่าย้านจุ่งงมเอา เข้าใจ๋โวยโวย นางเล่าอย่าจ๊า ปี้จักอยู่ถ้าปายบนนี้แลนางเหย ตี้นั้นนางมาริกานางเมียแป๋งต๋าเผียเอิ้นด่าว่า กูบ่ง่าวเหมือนมึง กูบ่สึ่งตึงบ้าใบ้ กูนี้บ่ไร้ปัญญา ป๋าสัปปะว่าหมู่ป๋า กูนี้นาฮู้จักกู้อย่าง กูบ่ง่าวดังมึงเน่อ มึงมาจุหื้อเงี้ยงป๋าปักมือกูฮู้ มึงอย่าแต่งอู้มายา กูนางมาริกา พญาว่าพญาปุ บ่ตกกำมาหลอกกำจุโดยง่าย มาปูนดีหน่ายดีจังว่าอั้นแลนา ยามนั้นสองผัวเมียก็บ่ได้สังสักสิ่ง ก็จึงเอากั๋นวิ่งหนีไปสู่หนตางไก๋ห้อมห้วย ดอยหลิ่งโจยผาจัน ก็มาปะหันใส่ผาตันฮูปจ๊าง นอนมูบอยู่ข้างดงดอย ยาโมเล็งก่อยทวนที จึงเปียงขึ้นขี่บนคอ แล้วฮ้องเอาขอและค้อน ว่าจักขี่ต้อนไปเฮือนเฮาแลนา นิทธิตัง ขีญา อันเตสนา ยังเตโจยาโม ต๋อนตี้สี่ ก็บังคมสมเร็จเสด็จ จบปริปุณณังไปแถมต๋อนนึ่ง เตโจยาโม ลำดับมาเถิงต๋อนตี้สี่ นิยายธรรม คติธรรม อย่างตี้ตุ๊ลุงได้บอกไป เปรียบเทียบผัวเมียสองกู้ ระหว่างกู้ผัวแก้วเมียแสง และกู้ผัวเปรตเมียยักษ์ ผัวแก้วเมียแสงผ่านไปละ ต๋อนนี้เข้าสู่กู้ผัวเปรตเมียยักษ์ หลังจากตี้ยาโมกับมาริกา ยาโมบอกมาริกา เกี่ยวตั้งแต่ป้อเอาคำมาจ้าง ป้อเศรษฐีเอาคำมาจ้าง อู้ไปอู้มา มาริกาก็บ่ฟัง ใผจะไปง่าว เอาคำมาจ้าง คนตึงตึง จ้างมาหื้อเปิ้นผิดหัวกั๋น ว่าสะปะสะปัน แน่จริงก็เอามาหื้อผ่อแล มีไหนคำ ยาโมก็บอก โอ้ อดเอาก่าน้อง กิ๋นข้าวน้ำข้าวงายแล้วดีๆ ก่อนเนาะ เดี๋ยวจะเอามาหื้อผ่อ มันตึงบ่ฟัง ใส่อยู่ลุบ ลุบ ลุบ โอ้ บ่เป๋นลายลูกนี้ ยาโมก็เลยตัดสินใจ๋ เอาคำปันปิ๊กไปคืนหื้อป้อเศรษฐีเหียดีก้า จากนั้นก็ลวดมากึ๊ดแบบๆ เอ๊ะ กึ๊ดเติงหาเตโจเนาะ สหายหรือเสี่ยว กู้ตี้อยู่ตวยกั๋น มี เปิ้นฮ้องว่าตั้งปณิธานไว้ตวยกั๋น เฮาจะเป๋นเปื้อนต๋าย เปื้อนกิ๋น เปื้อนต๋ายกั๋นเน่อ ใผได้ดีก็ขอหื้อดูแลผ่อกั๋น ใผตกตุ๊กข์ได้ยากจะใดก็จ้วยกั๋นไป กึ๊ดจะใดอันก็ลวดแวบไปเอี่ยหามันสักกำลูก อยู่เป๋นจะใดพ่อง ก็เลยไปแอ่วหายังยาโม ไปแอ่วหาเตโจตี้บ้าน เอ๊ะ พอไปเถิงก็มากึ๊ด แต่ก่อนมันเป๋นตูบมุงคา บ่าเดี่ยวมันยังเป๋นคฤหาสน์หลังบะเละบะเล่น นั่งมอบแมบมอบแม่ ยื้อส่อง ยื้อส่อง แม่นกา แม่นกา ผ่อไปผ่อมาหันคนใจ๊ สาวน้อยคนใจ๊เปิ้น ก็เลยไปถาม เออ อี่หล้าเหย อันนี้จ้างแม่นบ้านของอันเตโจวะ ยาโมถามนะ แม่นบ้านเตโจเสี่ยวเฮาวะฮะ เมื่อก่อนเขาอยู่ตี้นี่นะ คนใจ๊ก็บอก เออ แม่นละลอ ป้อเศรษฐีปู๊น อยู่บนเฮือนปู๊น ละลุงเป๋นใผ ยาโมก็บอก เฮานี่จื้อยาโม เป๋นเปื้อนเดียวกั๋นกับเตโจ แต่ก่อนเนี่ยเป๋นกู้ตุ๊กข์กู้ยากกั๋นมา เดี๋ยวนี้มาแอ่วหาเปิ้น คนใจ๊ก็ปาขึ้นไป พอไปเถิงก็หมอบหมอบเมียบเมียบ บ่กล้าผลีผลามหรอก เถิงแม้จะฮู้จะหัน แต่ก็บ่กล้า เมื่อเตโจหันยาโมมาอันก็ฟั่งพลัดพะเล็ดลุกจากตี้นั่งไปจูงแขนมา โอ้ ป้อเสี่ยวเป๋นจะใดพ่อง โอ้ อะหยังมาเป๋นจะนี้นี่ นุ่งผ้าปุ๊ดผ้าขาดอีลุงตุงนัง มา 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 ลุกมา มานั่งตวยกั๋น อู้จ๋ากั๋นลอ จากนั้นก็สอบถามสารทุกข์สุขดิบ ต๋ามอย่างเฮาหั้นนะ เป๋นเปื้อนเป๋นฝูงมาปะกั๋นเนาะ เป๋นใดพ่องบ่า อิงไปอยู่ตี้ไหน ตั้งแต่จบ ก๋านศึกษาตั้งแต่เฮียนตั้งแต่เลิกกั๋นมานะ แต่ก่อนอยู่วัดตวยกั๋นนะ สมมุตินะ อยู่วัดตวยกั๋น เดี๋ยวต่างคนต่างไปเนาะ สิกขาละเปศเป๋นใด คิงได้เมียเป๋นใดพ่อง จะถามกั๋นเยอะ อันนี้ก็เหมือนเดียวกั๋น ยาโมก็ถามเตโจ ถามไปถามมา ฮู้เรื่องฮู้ราว ว่า โอ้ เสี่ยวเป๋นจาใด ยาโมก็เล่าตั้งแต่ต้นว่าก่อนก็ตุ๊กข์จะเนี้ย แต่ว่าบ่ละความเพียรพยายาม จ้วยกั๋นตึงจั๋นตา จ้วยกั๋นฮิ จ้วยกั๋นหา ด้วยความซื่อสัตย์สุจริตต่อกั๋น จ๋นกระทั่งผ่านเล่าเรื่องราวต่างๆ ไปปะจ๊างมูบ มหินมูบ ไปปะไก่ ไปงมปูงมป๋าหยังสะปะสะปานนั่นน่ะ บอกขั้นต๋อนต่างๆ หื้อกับยาโมฮู้จุประก๋าน เสี่ยวลองไปกั๋นเน่อ เสี่ยวไปต๋ามเนี้ย ตางอย่างเงี้ย หนตางไปตางนี้ตางนี้ นี่บอกหื้อหมดอะ ลองจวนเมียเสี่ยวไปเน่อ จวนมาริกาเมียฮักเสี่ยวไป เผลอๆ เฮาจะได้รวยเหมือนกั๋น ก่ำลังเล่าหื้อฟัง เตโจ ยาโม มันจะงงอะ แต่ว่าเตโจ ยาโมได้ฟังเตโจเล่าหื้อฟังก็ปิ๊กไปบ้าน ไปเล่าเรื่องต่างๆ หื้อกับมาริกาเมียฮักฟัง จากนั้นก็เริ่มปฏิบัติก๋านต๋ามนั้น ด่านแรก ก่ำลังบูนโคก็เจอแล้ว ปะโต้ ผีห่าต๋ายห่าต๋ายโหงออกมาโละ โละ โละละ เนี่ย ติดต๋ามถ้าฟังกั๋นต่อไปเน่อ ว่าเรื่องราวเตโจ ยาโมจะเป๋นจาใด อันนี้ก่ำลังเข้าสู่กู้ผัวเผตเมียยักษ์ละ ระหว่างอยู่ตวยกั๋น ความฮัก เข้าใจ๋กั๋น อยู่ตวยกั๋น ถ้ามีความฮักกั๋น เข้าใจ๋กั๋นน่ะ น้ำพริกก็ลำ แต่ถ้าบ่เข้าใจ๋กั๋นเนี่ย โอ้ จะเอาแก๋งอาหารดีๆ เด่นๆ ดังๆ จะสั่งภัตตาคารมาตั้งบนโต๊ะ มันก็ตึงบ่ลำ ฮิ เปิ้นว่า ฮิบ่มาก๊าบ่ขึ้น บ่นับบ่ถือกั๋น จ่มด่ากั๋น แจ้งกั๋นอยู่นะ ฝากไว้กับทุกท่านเน่อ กู้ญาติโยมตังหลายตี้เป๋นฝั่งเป๋นฝา มีกู้มีกิม พิจารณาเอา ปี๋ตี้แล้วผ่านไป เอ๊ะ มันหยังฮิบ่มา มันหยังก๊าบ่ขึ้น มันเป๋นเพราะอิหยัง พิจารณาเอา บ่ต้องไปถามหมอดู หมอดวง หมอเดาตี้ไหน บ่ถ้าปี๋ชง ปี๋เชิง อะหยังตี้ไหนอะ ชงสองคนผัวเมียหั้นก็เอาละ คิดพิจารณาดู หาสาเหตุ ปรับปรุงแก้ไข มีใผจะมาจ้วยเฮาอะ นอกจากหมู่เฮาในครอบครัวเฮาจ้วยกั๋น ผัวเข้าใจ๋เมีย เมียเข้าใจ๋ผัว เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น บางครั้งมันอาจจะล้ม เฮาก็ลุกขึ้นมาได้ เป๋นก๋ำลังใจ๋ซึ่งกั๋น จะไปท้อ จะไปถอยมัน วันนึ่งมันก็จะต้องประสบความสำเร็จ ฝากไว้กับทุกท่านในวันนี้ ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ เตโจ ยาโม ขอโป่งวางไว้เต้าอี้ก่อน นำรายการจากครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธาไปก่อนเน่อ ปะกั๋นใหม่ในวันว่างต่อไป วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่านเน่อ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง